Ești un bătrân frumos. Ca bunicul meu. Vezi o fustă scurtă și îți clipesc ochii. Dar e de modă veche. Plătește, dar nu pune. Cred că am să-ți fac și eu ție un cadou. Șampanie, băre! Șampanie, baște pe tine, șampanie, gâleche, αγαπημένε, γλυκές. Τα άφηγαν οι ξένες πτάνες απτηρούμενοι. 200.000 παν, ξεπαστρεύκαν, γυναίκαν μπάμιες. Σαν μπάμιες, Μαρία. Σαν μπάμιες, μαμά. Πάψε εσύ. Μπάμιες, αμπάμιες. Αφού ξέραμε ότι ήταν ζωηρός, έπρεπε κι εμείς να του δώσουμε καμιά χείρα. Ποια τον έπαιρνε, Μαρία. Πώς, ομορφάντρας και κοτσονάτος ήταν.